1959ခုနှစ်ကောဇာတဂရိ1954ခုနှစ်ဒုတိယဝါဆိုလဆန်းနာရဲ့2012ခုနှစ်ဇူလိုင်လ23ရက်မန္တလေးမြို့ပရိယတိသာသနာဟိတအသင်းကြီးတရား6ကျင့်မြောက်ဆင်ကျင့်မှပြုလုပ်အပ်သည့်နေယုံလာစာလျာမေခံဘုဒ္ဓံတော်အောင်လက်မှတ်စက္ကန့်ရှိတမ်းတော်ဤအကျိုးညအထူးတရားတော်၌ဟောကြားအပ်သောမြတ်ဗုဒ္ဓနှင့်ဗုဒ္ဓသာသနာအကြောင်းတရားဒေသနာတော်ဒီနေ့ညတရားတော်ရင်ခန္ဓာကိုရှင်ဘုန်းတော်ကရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုတာတိကျူဖက်ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရေးဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောတပတံပိဟိပိယတမေယံကာလံကရဏောအတိဒုက္ခရာနိခေရံကတောလောကဟိတယနာထောနမောမကာရုဏိကတတတ္တယောနာထောဝိနိယညာစွာတတ္တဝါဤခြံနာစီပါလောလတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကောတိဟိတိဂေကဘာအေတ္တအတင်ချတို့ဖြင့်တော်လဲအပ္ပမယံယေတ္တတံတာဖော်ပြခြင်းငါမစွာနိုင်ပါသောကာလံလေးအပ္ပင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတံလောကဤအကျိုးစီးပွားအလုံးငါပတိတံကရာမေဥ္စာအတ္တခြေလက်အင်္ဂါမိတ္တကြီးမာတမိတာနှင့်တထာဇနေဆင်ငီးဟုကျတိထဝေနာပဲအစုအလုံးခဲရင်တော်မူလို့ကိုကရဏမေယျဖြည့်ရန်ဤတန်ကျုပ်ကိုအားထုတ်တော်မူရသည်ဖြစ်၏ခေရလက်ချင်းမျက်လုံးအတ္တဆောင်၎င်းရဲ့နှလုံးစုံဝံကိုရောဤပင်နှင်းတို့ကတောဘဝဒါနံကျင့်ခံများစွာရောက်တော်မူလေရရှာလိမ့်မည်မဟာကရုဏိကတ္တမတ္တဝါမြာယဝေတာကေတုတနာချိခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောသန္ဒနာတတဝိနိယမြာစွာတတဝါဤခြံနာစီကွာလောလတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမိညာထိုးရှင်တော်မြတ်ဖရာအားနမောယတိပြောင်းပြောင်းမံကိုလျော်၍ကရောယောကျုရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေသတည်းမြတ်ဗုဒ္ဓနှင့်ဗုဒ္ဓသာသနာဘာသာတရားကိုဟောကြားတဲ့ပုဂ္ဂိုလ်တွေကမ္ဘာလောကကြီးထဲမှာပေါ်ထွန်းလိုက်ရတယ်ကမ္ဘာလောကကိုကျဲမှာပေါ်ထွန်းလာတဲ့ဘာသာတရားဟောပြောတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာလောကသားရဲ့အကျိုးစီးပွားကိုဖြစ်ထွန်းစေနိုင်တာမဟုတ်ဘူးအကျိုးစီးပွားကိုမဖြစ်ထွန်းစေနိုင်ရုံမျှမကအချို့ဘာသာတရားတီထောင်ဟောပြောတဲ့ပုဂ္ဂိုလ်တွေကြောင့်တတ္တဝါတွေဒုက္ခထွင်းမှာနှမွန်ကြရတာအများအပြားပဲမြတ်ဗုဒ္ဓဆိုတဲ့ပုဂ္ဂိုလ်တွေပုဂ္ဂိုလ်များကတော့လွန်ခဲ့တဲ့နှစ်ပေါင်း2600ခန့်ကဒီလောကမှာပေါ်ထွန်းခဲ့တယ်ပေါ်ထွန်းခဲ့ပြီးတဲ့နောက်မှာအဆုံးမဩဝါဒများကိုဟောကြားဖြန့်ပြပေးခဲ့သူမြတ်ဗုဒ္ဓရဲ့အဆုံးအမဩဝါဒတွေကိုလိုက်နာရှင်းသုံးကြရတဲ့ဒ
Tiruvari, Ludharavari Magahu, Nadi Jamari, Ludhari, Lunam Yamalu Sure, Dinya Shire Tadwari Damaka, Dinya Nishimu Lukyavari, Tereisan Donga Tadwari, Jidari Gatsa, Tereisan Jidari Ma, Tiyami Tiyamya Gutaya Mayan Nain Linkaza, Tudia Bala Ma, Tuchare, ยี่ชิ้นนี้ก็ยาชีพิโรธว่าจะสรุปแต่สรุปยาที่เห็นก็เรามีโลกามาปวดท้องแล้วนะฮะแต่ดังนั้นชิมาเรจูชิซูขันซาจาอาจารย์ผมพยายามเปลี่ยนบอลแล้วนะฮะโลกายีด้วยชิมาด้วยจูชิซูริวพิบอสีเลยโบราณยังสอนเนี่ยคิดยังไง อักริยาวาระภาษาที่ท่องหอบย่อเรื่องปุราณกัตถบาลุสุเรปุราณกัตถบาลุอักริยาวาระภาษาตาตนาอุปชันยูเรปุกุจิจังเบลูกข้าอย่างตัวจารย์ปุกุริมยมยาสวะนักลีกอตาลาสีตาเกตากรรมลาปกุระกิสายนารุ เต็นเสียไปแล้วจะปวดนี่กันนะนาตาปวดนั่นคือเรื่องมหาวิราโรยเขาเปลี่ยนเช่นนี้ตอนนี้เขาก็ลดตัวเรื่องปวดที่เอามาไม่ใช่เด็ดเพียงตอนนี้เราเรียนมันนิดแต่นิดตัวเรื่องปวดเรื่องเช่นนี้เพราะการที่จูชิจูชิว่าสามยันในจอมไม่ใช่จ้ะที่เกรงขึ้นมาเลยเป็นบาลานิอารีเส้นสามีรักชิ บาลานิอารีทุ่งกาบีโร่ทุบบาลานิอารีกูแต่วิญญาณจีบีบาลายะสมมาได้ไล่นานในจาระปุกุริกบามาก็จะชนะสัวมาดูนี่เรื่องบาลายะสมมาเรียนเอามาไล่บีโร่ในจาระปุกุริย้ายสิละตอนนั้นปุกุริอาลงฮะเขาจะชนะหรือยังไงล่ะ มาเนี่ยสันทามีรบย่อยมาเลยสุดาลีลาตรงนั้นสัญญาณมาเช่นเดียวกันแต่ช่วงบาลานิยาสุดาดูดูเวพยาสุดาจะสุดเรศีเด่นเนี่ยเราอยากดีรบย่อยจาราศีนะตัวนี้ชาวเมืองพยาจะสุดสุดาเบียร์พยาก็ย่อยรันเลนดูเมืองลูอัตเตปอ อะไรเรื่องมองกันเนี่ยพยายามสุดาจะสุดเลยสิเลยอะไรที่อาจีฮะกบ้าก็พันเส้นเนี่ยตระวารีก็พันเส้นเนี่ยพันเส้นเช่นนี้ลูกเปลี่ยวลูกเช่นเนาะลงว่าไม่ยืนเด็ดเปลี่ยวสูงเช่นเป็นเช่นต่อแล้วที่ก็พันเส้นเนี่ยปกุศลาแต่แกไม่ใช่เด็ดอย่างเด็กคือแต่แกพันเส้นเนี่ยนะแล้วที่ก็ แต่แกพันเส้นนี่เด็ดพันเส้นเชียนสุราตระวารีเยอะตั้งนานมาชีเด็ดก็รู้เด็กกันเดียรีเนี่ยสัสบีนี่เด็ดอายารีดับเช่นเดียวกันสุนุระเอาไว้จัดหน้าอุสาวเนี่ยกันเดียก็บอกว่าตั้งเดียกูตระวารีกูอุสาวมีรถตัวนี้ละ เอาไว้จะอุ้งสองมือแต่นายสองสองมือชี้นี่ดีได้แต่ว่าเรื่องการเดียร์เรื่องสองยันลูกกันจ้ะเอริเอาไว้จะแต่นักกันที่ต้องมีป้องสับปีรอแต่สิตัดวารีสุจูนี่เนี่ยชั้นอาวุธเสียมือดีเพราะว่าตั้งเนี่ยมาสุนีสันจีพิปอนีเอา ตัวเราแบบอุสามีรอเราแก่เนี่ยที่เท่าไหร่พันเส้นเส้นสุดเลยไอ้แก่ยี่พันเส้นเส้นอ่ะแต่เราว่าพิเคมันสุลุ่ยตู้เลยที่เซเว่นเนี่ยมันลุกผุบเนาะ
ဘုရားကဆောင်ဟောပြောတဲ့အရာကြီးပဲဆိုရင်ဖန်ဆင်းရှင်ဆိုတာတခြားမဟုတ်ဘူးဇမာကြီးကိုပြောတာပဲဇမာဆိုတာတတ္တလောကထဲမှာအပါဝင်တတ္တဝါတဦးမြတ်လာဖြစ်တယ်သူဟာဒိသထာဝရမဟုတ်ဘူးသို့တော့ဇမာတွေကတတ္တအမတန်မှရှည်တဲ့အခါကျတော့ဇမာဘုံတဘုံကနေကူးပြောင်းပြီးတော့တကောကလည်းအမတန်မှကြီးမားတယ်ကဘာရှိအောင်တက်တန်းကလည်းကြာပဲဆိုတဲ့အခါကျဘဝကိုမေ့ပြီမဥမနာမသိလို့သူတို့အတွေးတွေဝင်လာကမ္ဘာလောကကြီးကိုသူတို့ကဖန်ဆင်းတယ်လို့ဒီလိုအတွေးတွေဝင်လာအဲ့ဒီဝင်လာတဲ့အတွေးကိုကအဝိဇ္ဇာရဲ့လွှမ်းမိုးမှုကြောင့်ပဲအလုံးကြောက်ရကြတဲ့ပခဗျမကြီးဆိုတာချိန်လေဘုရားဗျာဒိတ်ကိုတော်မြတ်ကြီးကဗကားမြမကြီးကမြမဘုံဟာနေဆထာဝရဘုံကြီးပဲလို့မဥမတိမနာရတဲ့ဘုံနေဆထာဝရဘုံလို့ပြောနေတာကိုကြားလို့ရှုပ်ချင်းမြမဘုံကိုရောက်သွားတဲ့အခါမြတ်စွာဘုရားကရှုပ်ချင်းလို့မြမဘုံရောက်သွားတော့ဗကားမြမကြီးကဖျားကိုချုပ်ဆိုပြီးပါပြောတော့ဆိုဒီဇမဘုံကြီးဟာမအိုမနာမတိဘယ်တော့မှမရွေလျောရတဲ့သာဝရဘုံကြီးဖြစ်တယ်ဒီဘုံကိုအရှင်ဂေါရမလာတာအမတန်မှကောင်းတယ်လို့ပြောအဲဒီမှာမြတ်စွာဘုရားကဗာမိန်ကြားတော်ဆိုအဝိဇ္ဇာကတောဝတ္တပကောပြမပြမကြီးဟာအဝိဇ္ဇာရဲ့လွှမ်းဖုံးမှုကိုခံနေရတာနော်မတိလို့ပြောတာလို့ဆိုလိုက်တာနိုင်မဲလို့အမှန်မတည်ခြင်းဆိုတဲ့အဝိဇ္ဇာမောဟရဲ့မမမှုအောင်ရောက်နေသည့်အတွက်ကြောင့်မမြဲတဲ့ဘုံကိုမြဲတယ်လို့ပြောတာမမြဲတဲ့ဘဝကိုမြဲတယ်လို့ပြောအဝိဇ္ဇာရဲ့မမမှုကိုခံရတယ်လို့ဆိုပြီးမမြဲတဲ့အကြောင်းကိုမြတ်စွာဘုရားကတည့်တည့်ထူပြနိုင်ခဲ့တယ်ပေါ့ဘလောက်ပဲကြားကြားအဆုံးဆိုတာရှိတာချင်းဘုရားချင်းရှိလာလို့ရှိရင်တဆုံးချင်းနဲ့ပါပဲအစတတ်အဲ့တော့မြဲတယ်နေဆထာဝရမြဲတယ်ဆိုတဲ့အရာလောကမှာမရှိဘူးဆိုတာရသော်ပြားကတတိပြတယ်တုတ်တဲ့ခုမှာမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကနေဆထာဝရမြဲတဲ့အရာသင်္ခါရလို့ပြောရမယ်အကြောင်းကဖန်တီးထားတဲ့အရာတစ်ခုဟာမြေပေါ်လောက်ပမာဏတောင်မှပဲရှာလို့တွေ့မှာမဟုတ်ဘူးတဲ့မရှိဘူးမရှိသည့်အတွက်ကြောင့်မမြဲလို့မမြဲတဲ့အရာတွေကိုဖယ်ရှားနိုင်ဖို့အတွက်ရတော့အကျင့်လို့ဆိုတယ်ဇမစရိယအကျင့်စဉ်တစ်ခုကိုကျင့်ဖို့လိုတယ်ပေါ့မကျင့်မဲနဲ့သာဝရမြဲနိုင်မဲ့အရာသင်္ခါရထဲမှာလောကမရှိနိုင်ဘူးရတော့အကျင့်ကျင့်ဖို့လိုအပ်တာမမြဲလို့ကျင့်ဖို့လိုအပ်တာလို့တိတိလင်းလင်းမြတ်စွာဘုရားကဒီလိုခေါ်ကြတယ်။အဲ့တော့လောကလူသားတွေရဲ့တွေးဝေးမှားယွင်းနေတဲ့အယူဆတွေးဝေးမိမ့်မို့ပြီးတော့ဘဝပေါ်မှာရှုမြင်သုံးသပ်ချက်တွေမှားမှားယွင်းယွင်းဖြစ်ပြီးတဏှာဝေစင်းရဲကမလွတ်နိုင်တဲ့အနေအထားမျိုးရောက်နေတဲ့ကိစ္စမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကရှင်းလင်းပြီးတော့ဟောကြားနိုင်တယ်ဒါကြောင့်ဘုရားပွင့်လာတာအတ္တမအသက်ရှိတဲ့ပြမကြီးတွေထီအောင်အတ္တမအချိုးကျေးဇူးတွေဖြစ်ပေါ်တာသူတို့မမြဲဘူးဆိုတာသိရှိသွားကြသာဝရဘုံမဟုတ်ဘူးဆိုတာအမှတ်ရသွားကြအမြင်ဟာရှင်းသွားကြတတန်းရှိတဲ့နတ်တရားမမြဲဘူးဆိုတာသိကြသူတို့ဘဝနေဆာသာဝရမဟုတ်ဘူးအခုချမ်းသာနေတာတခဏမျှသာဖြစ်တယ်မကြခင်မှာဆင်းရဲဆိုတာသူတို့အတွက်အဆင်နှင်းဖြစ်နေသေးတယ်ဆိုတာသဘောပေါက်နားလည်လာကြတယ်ပေါ့ဖျားပွင့်လို့ရတဲ့ချမ်းသာအင်တန်မှကြီးမားတာမန်လောကလူတွေရဲ့အမြင်နဲ့ချိလို့ရတာဒီအမြင်မျိုးမြင်မှာမဟုတ်ဘူးဓမ္မစက္ခုလို့ဆိုတရားကိုရှင့်မြင်နိုင်တဲ့ပညာမျက်စိမျိုးနဲ့မှတဘာဝဖြစ်စဉ်တစ်ခုသိနိုင်တယ်
ตัวนั้นนั้นมาต้องอยู่ในปัญญาสุราปัญญาตบาวะปฏิเวทลักษณะตบาวะปฏิเวทลักษณะตบาวะสุราสมันเดกูไปอันนี้ทางสี่เดตยากูไปตบาวะสี่เดตยาเลยกูไปเนชาองเนชาลุกยอระบ่ ก็ยังตบาวะเสมาสี่เดตยาเรียเตยาเรียกปฏิเวทะทุบพ่อปีรติเนียนในเนี่ยอติเนียนโยมาปัญญาลูกขอระทีนี้ขึ้นมาปัญญาเนี่ยต้องเรียนนี่เดียเรียละแต่ช่วยกิสาเรียละปัญญาไม่ครบแต่มาติเนียเรียกเปลี่ยวไปเรียนจ้าละแต่ก็ปัญญาสุดีมาเนาะปัญญาสุดีมา ตามมาอมตะเนี่ยมีอยู่เปล่าหรอกไม่รู้ตบาวะเตยาเนี่ยแน่ๆหมดอันนี้ตาราที่เอาทุจริตเนี่ยในเนี่ยสังเยชีเดอติเนี่ยมีมาปัญญาลูกขอระเอ้อดีเรื่องสุรัญปัญญาไม่รู้ปัญญาสุรัญปัญญาอะไรไม่รู้เดี๋ยวมาตบาวะปฏิเวทะตบาวะเอาพอทรินปีรมีมาปัญญา ไอ้ที่เนี่ยมีอยู่ยาสีสีรับเช่นตัวเจ้าเนื้อสัตว์เรียนโลกมาเนื้อตัวเด็กก้นตัวลาระเอ็งดำมาจูจีสุริจีเนี่ยที่เนี่ยยัดเลยตามมันคิดข้ากาลามีมาส่วนบ่บ่บ่ไหนบุบ่บ่บ่อยู่เนี่ยมาตาบุมาเย็นเนี่ยมีเนี่ยไม่บ่บ่เก่าเนี่ยตัวเรียอ้าวดูดิฮะทุกข์ยาวตัวจ้าระแต่ว่าเรียอ้าวมาทุกข์ยาวตัวไหนเนี่ย ที่เราสูดเอาเนาะมหาลุสูดเอาเนาะอันนั้นเดี๋ยวเด็กคือไม่ดีดีด้วยจ้ะอันนั้นเด็กคือไล่เนี่ยละคือวิเดียนลุกเยอะอันนั้นเด็กคือไล่อันนั้นไม่ดีกูอันนั้นดีกูด้วยเรื่อยๆเอ้ยลุกเรื่อยๆไปหรอแล้วมาเป็นกูยอดนี่ละเอริแล้วมาเป็นแล้วมันเทียนไปหรอนี่เด็กอันนี้ทำอยู่ มองหาลูกขอรับไหมแต่เจ้ามองหาลูกเอาไว้จานลูกตัวเนี่ยข้าเจ้าคนนั้นตัวว่าลูกใส่ที่อ่อนดีเลยอดีตเนี่ยสั่งจิ้มไปไว้ใจเนี่ยสั่งจิ้มไปหมดเอาไว้จานลูกเดี๋ยวลูกเบี้ยวละเอ้ยแต่เจ้าลูกเอาไว้จะเปลี่ยนกันดีเลยไว้จะเนี่ยสุดเลยอดีตเนี่ยดูยาสีบีร์ลาลาเลยเว้ยยาบูดะเชนชาปงปงลาลู ยาลาพิเศษปองแต่จะมุยาบูรณะเนี่ยพระตาดนาลุสุเลกยาสับยาตะเคียนกรมยากตุกตาวินิยตุกันมาข้อทาราลิโกชิสกลุ่มเนี่ยเนี่ยเปียงทาระมาลุเลยเอาลุยาสับยากตุกตาวะเพิกเขวี โลกีเจตมาโนตุกตะวิเนียวะตุกตะสุระชุดูชาจาเอาเงินไปเอาปีนับปุ๊กแล้วตุกตะสุระจะลองดูที่นี่มันยาบูดะดูตรงน่ะแล้วก็มาตุกตะปอดท้องลาลายตุกตะวิเนียลุสุระ พยายามสมมาปทุนลาลายทีนี้คือปทุนมาเช่นฮะก็หุ่นสนะฮิตะแต่ว่าเรื่องด้วยเขาเนี่ยเด็กเชนีรีพิบอลลาบุกเอ็มดามาเขาเนี่ยฮิตะสุดเชนีเขาเนี่ยอยู่เปล่าพยายามเปลี่ยนอะไรกันเชนีเขาส่วนสุดบุคคลนี่เรียนยังไง บ่อยอะไรเลยชินิกาวเนี่ยลูกเบี้ยวเนาะสาธุเลยลูกเด็กบอกเลยอะบ่คาวเนี่ยลูกมีเรียช่วยด้วยเนี่ยลูกใส่ลูกเบี้ยวลูกไม่เอาเอ้ยบ่ว่าอยู่อาชาเลยลูกเอ็งอยากบีรู้มีแต่เด็กสุดท้ายสุดลุ่ยสิใส่ลูกเบี้ยวกูด้วยชินิกาวมีลูกเด็กลูกเบี้ยวชินิกาวเอร่าลูกเบี้ยวละฮิตาสุดชินิกาวนี่เบี้ยว พยายามบอกแล้วลูกศิษย์ชินีกังตัวอะไรก็เปล่ากงกังวะ
ญาติพุทธะเนี่ยญาติพุทธะရဲ့အဆုံးမနောက်ကြီးမှာပေါ်လာလိုက်တာနဲ့တည်းပြိုင်နဲ့တတဝါတွေအတွက်အခွင့်အလမ်းပွင့်ခွင့်လန်းဆိုတာအများအားပွင့်တာမဟုတ်ဘူးငါတို့မျိုးသူမျိုးသားတွေလည်းကိုယ့်အကိုချစ်ချင်ဘူးခက်တက်ခက်အချိန်ပိုင်းတစ်ခုချစ်ချင်အဲစီးပွားရေးအတွက်အခွင့်အလမ်းတွေပွင့်လာတဲ့အခါရှိတယ်လို့ စီပွားရေးအတွက်အခွင့်အလမ်းတွေမကောင်းတာလည်းရှိတာလူဝေးတွေအတွက်အခွင့်အလမ်းပွင့်ပြီးတာယာလာတဲ့အခါရှိတယ်ခွင့်အလမ်းမပွင့်တဲ့အခါလည်းရှိတာခွင့်အလမ်းပွင့်လာဖို့ဆိုတာမြတ်မအရေးကြီးတာပဲခွင့်အလမ်းပွင့်လာတဲ့အခါမှာလုံးလုံးကံလို့ရတာဟုတ်အခုအချိန်ခါမှာပဲကြည့်လိုက်အောင်အခု ပရိယတိသာသနာဟိတအတင်းကြီးတဲ့ဒီအတင်းကြီးရဲ့တက်တန်းနေပေါ်တရ14နှစ်ဆိုနေတဲ့တက်တန်းမှာမဟုတ်ဘူး။ယမနိုင်ငံမန္တလေးမြို့ကိုတည်ထောင်သွားတဲ့မင်းတို့မင်းကြီးရဲ့သားတော်ဒုတိယမြောက်ရတနာဘုံနန်းဆံပေါ့ရတနာဘုံနန်းဆံဒီဘုံမင်းနာမည်ခွန်နှစ်အချိန်ပါ အင်္ဂလိပ်တက်ကြတဲ့1885ခုနှစ်ဗြိတိသျှတို့ကတက်ရောက်ပြီးတော့ဖန်စီကိုဆောင်သွားတယ်ပေါ့လေရှင်ကြီးအောင်ပြောရင်ပါတော်မူသွားတယ်ပေါ့အဲ့ဒီအချိန်ကစပြီးတော့မြန်မာနိုင်ငံရဲ့ပရိယတိသာသနာအခြေအနေ မင်းတို့မင်းလက်ထက်ပရိယတ်တိသာသနာအခြေအနေသိကောင်းတယ်ဘုရင်မင်းတရားကိုယ်တိုင်ဥဆောင်ပြီးတော့လုပ်တယ်ဒီဘောမင်းလက်ထက်ဗုဒ္ဓမြတ်စွာဝေးကြီးတွေဥဆောင်ပြီးတော့လုပ်ပြီးခြေနှစ်ကောင်းတယ်ဘုရင်ကိုယ်တိုင်ကအားပေးတာအခြေအနေကောင်းတယ်လို့ခေါ်တာအင်္ဂလိပ်တက်လာတဲ့အခါကျတော့ဗုဒ္ဓသာသနာကိုချင်းမြောက်တဲ့အနေအထားမဟုတ်တော့အဲ့တော့ခြေနေတွေမကောင်းတော့ အဲ့ဒီအခြေအနေတွေမကောင်းလို့ပရိယတ်တိသာသနာရဲ့အရေးကိုသိပြီးတဲ့အခါကျတော့မှာမန္တလေးမြို့သူမြို့မှာစဉ်းစားဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်တွေလူကြီးလူကောင်းတွေကတိုင်ပင်နှိမ့်နှိုင်းပြီးတော့ဘုရားဘာသာဝင်လူကြီးလူကောင်းတွေသာသနာရဲ့အခြေအနေအဓိကဘာလဲဆိုရင်ပရိယတ်တိသာသနာတော်ကိုအားပေးမှသာသနာရဲ့အခြေအနေခိုင်မာဖြစ်တယ် ဒီနေ့လက်ထက်ကအားပေးခဲ့တဲ့အခုအားပေးမှုမရှိတော့ဘူးဒီတိုင်းနှစ်ပေါင်းများစွာကြာသွားလို့ရှင်ပရိယတ်တိသာသနာရင်းရင်သွားနိုင်တဲ့သွားနိုင်တယ်လို့ဆိုတာကိုအမြောင်းမြင်ကြီးစွာနဲ့ဒီအသိဉာဏ်ကိုထားထောင်ပြီးတော့တပည့်ဥချုပ်တဲ့မင်းကခင်းမဆိုင်ပြစ်ထားတဲ့အခါမှာတပည့်ကိုဥချုပ်တဲ့ဘယင်မရှိတော့လို့ သာသနာဟာအခြေမခိုင်တော့တဲ့အနေအထားမျိုးရောက်သွားမှဆိုးသည့်အတွက်ကြောင့်ဘုရင်ကိုစားပရိယတ်တိသာသနာဟိတအသိဉာဏ်ဆိုတာကိုထားပြီးတော့တည်ထောင်ပြီးဆောင်ရွက်လာကြတာခဏိတည်းဒီလိုတည်းပဲအမတန်မှကြီးမားတဲ့အတိတ်ပဲရှိတယ်။တမန်အားဖြင့်တွေးမယ်ဆိုလို့ရှိရင်ဟောဒီအသိဉာဏ်ကသာသနာကိုထောက်ပံ့နေတဲ့အသိဉာဏ်ပဲ ပရိယတ်တိသာသနာရဲ့အခြေအနေကောင်းတွေကိုဖန်တီးပေးနေတယ်နိစ္စံသံဝေဒီကျင့်ပနေတယ်ဘုရှိတော်ကဆိုလို့ရှိရင်တော့သာသနာတိကျစာတင်နန်းနဲ့တိကျစာချတန်းဒီနှစ်ခုပဲကျင့်ပနေတယ်နေုံလနောက်ပိုင်းရောက်တဲ့အခါပြာလို့လပါမနီစာရယောက်မေးသားဆိုတိုးချက်ပြီးတော့ကျင့်ပပါဗျာအော်နောက်ပိုင်းရောက်တဲ့အခါကျတော့နိဂေသံဝေဒီဆိုတာကတိုးချက်ပြီးတော့ကျင့်ပခိကလအလျောက် တို့ချက်ပြီးဆောင်ရက်လာဒီမြတ်ဆောင်ရဲ့သမယတွေဟာဘာအတွက်တုံးဆိုချင်းနေကောင်းတွေကိုဖန်နေတာဘာဖြစ်လို့တုံးဆိုမြတ်စွာဘုရားနဲ့မြတ်စွာဘုရားရဲ့အဆုံးမဩဝါဒတွေလောကကြီးမှာတည်ရှိနေမှဘဟုစနာဟိတအများသရဝါတွေတဲ့ကောင်းကျိုးချမ်းသာဖြစ်မှာတဲ့နော်ဒါကြောင့်မို့မြတ်စွာဘုရားကိုယ်တိုင်ကလည်းတိကတောဝဘိက္ခွေလောကေဒိဋ္ဌမာနော
tu ke dah wini awa. Naga itu mana, miapa udah ni, thora tadana, di sini me, eri di sini jendih, bahusna hita. Amyadarwari, cini kau mukre, bahusna dukha, cini kau ni cuy, chana dukha ya, cini kau ma chana dukha ya naine, tajamu bahusna dukha, cini kau ni bawa mudi biro, chana dukha reya naja me. Lokan lukan bak, loka itu cina thaya jauh. Adaya hidaya dukaya dewa melautan. Luri nanti ye, aju siwa cina duka miabya bu be pinire. Si demya di si di demya kalau kalau di cini kau niya di sini mahu. Ada berapa lari belajar. Yasabhyadikinkuramyaka. Mangane sauma. Kanyo chanagu pshipwasi dhate. Teyaramagu hobo nyoncha. Hobyo nyoncha pire dai. Nyoncha pire dai. Laina chendone bugurima. Chanadukhari yasi chare. Sumare sura. Nyamabuha chanagu dhe. Sumara. Nyamabhuwa piyohne mabhirehu, Nyamabhuwa ye hobe, Tamalongwa chana ho de, Sama tamprayi ka atha. Deta rami ka atha, Nyamabhuwa chana dukha de. Tamprayi ka atha, Tamalongwa chosiwa acho de. Paramattha, Nyamabhuwa naku jolong bire nao. Nibhaan lo sore, Amitama thumya de, Acho chesu dukhu thiyo. Chuponai. Ero bada de hata kuga, bibi sombo sura. Nyamau chana ole, pshisiyame. Tamalongwa chana kuk dele, pshisiyame. Nyamau tamalongde, pungambiro, lokaye, hube. Senyadokari, sondatware, amyasong, jolo sura. Nevanti on, posong penaine, chinsen nyule siyame. Dhamma, bibi sombo, bada de ya. Darwari ye, jo, piso. At nyumbyare soma owara. Eri soma owara miu titan ni a. Chupan ato jare sura. Paduri poma taon si ne lu. Mese ha si la. Puravada wen alam poma taon si. Puravada wen lu sura. Yasabhi adakhen kuramya ye dhvi taon ka. Tavi ka. Lien yu si. Tak, payah lecak kerja di lembu ha, tanah tarik lembu. Balas se, beku beku ni ubatika ubatika. Amioda yaha, amioda mi yaha, amioda ubatika, amioda mi ubatika ma. Enak solora, pura pura wenlu solite. Noda noda ni beka, amioda amioda mi. Tātana-rāde-mu-vīyāvjāde-bhikhu-bhikhu-nī-sūrī. Amyodā-amyodami. Adventarā-nyanā-kvā-chādvārā. Tāvāṁ-sī-rā-jāyā-tattūr. Tāvāṁ-sī-rā-jāyā-tattūr. Tāyamu-lūm-yāsavjā. Mābhūmī-vannātau-mā-sālo-sī. Aloha. Ura-yati-yāru-māri-pyāmbu-āyī-tve. Thī-phu-sī-lē-yā-chī-mā-rē- ชีวิตเนี่ยยศวิญญาณไม่จ้าตอนนี้สักการะสิ่งนี้ยุคที่จงอารมณ์พุทธะปทุลละเรขามาพุทธะเยสุมะยาบุระปทุลละบีเรขามายาบุระเยสุมะลูสุเรพุทธะวิเนียพุทธะตาดนาเอริพุทธะเยตาดนาสุมะยาบุระดีตัดดัลโลกาเนสัสไซบีโรพิณีเร ตัดดัลโลกะอบาวินปุพพิติด้วยเจ้าทาวระตีเนไหนเนี่ยอย่ามาหอบผู้ถ้าอย่างนั้นพระสัพพยาหาดูดาอภิมุขฟ้าปีรตะดังกาละสีเรกะปรินิพพานสันโดยะแล้วปรินิพพานสันโดยะเนาะพระพุทธเจ้าโลกะอีมาทาวระตีรู้มั้ยอ่ะพุทโธ
ဘုန်းကြီးတို့တွေလေဟာမြတ်ဗုဒ္ဓရဲ့အဆုံးအမတွေရှင်းရှင်းတည်နိုင်တဲ့မြတ်ဗုဒ္ဓရဲ့အဆုံးအမမိမိတို့နှလုံးသားထဲကြောင်းအောင်လုပ်ကြအဲ့ဒီမြတ်ဗုဒ္ဓရဲ့အဆုံးအမတွေမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလည်းပြိဋိဘံဆံဃာနေမှာငါမရှိတဲ့နောက်ငါဟောခဲ့တဲ့ဓမ္မပြည့်ညက်ခဲ့တဲ့ဝိနည်းဒါတွေဟာသင်တို့ရဲ့ဆရာပဲလို့ပြောသွားဓမ္မကိုဆောင်းလျှောက်ဖို့ပြောထားခဲ့တာပဲတတော်တရားရှိတုန်းကလည်းရှင်းရှင်းပွန့်ပွန့်လင်းလင်းပြောထားတာပဲဘာလို့ယောဓမ္မပတ္တိတောမံပတ္တိဓမ္မကိုတွေ့မှငါတွေ့မယ်ဒါဟုတ်တာဖရာရုပ်ပုံဆိုတာတိရစ္ဆာန်တွေလည်းမြင်မှာပဲပေါ့ဖရာရဲ့ရုပ်ပုံတဏ္ဍန်ဆိုတာတိရစ္ဆာန်တွေလည်းမြင်ရတာပဲလေဓမ္မမမြင်တည်းဘုရားမျက်နှာမဟုတ်ဘူးဘုရားရဲ့အနှစ်သာရကိုသိမှာမဟုတ်ဘူးဒါကြောင့်မို့ဓမ္မမြင်မှငါ့ကိုမြင်တယ်ဓမ္မနဲ့တွေ့မှငါနဲ့တွေ့မယ်ဒီလိုဆိုထားတာပဲအဲ့ဒီစကားအလွန်လေးနဲ့မှန်ကန်တယ်ဒါကြောင့်မို့ဗုဒ္ဓဟာအတိုင်းတာတစ်ခုရလောကကြီးမှာပွင့်ထွန်းလာပြီးတော့တက်တန်းဆေးတဲ့အခါပြိဋိဘံဆံသွားအဲ့တော့ပုဂ္ဂိုလ်ဆိုတာမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလည်းဟောတော်ယံကိစ္စဘူတံသင်္ကတံပါလောကဓမ္မဟာသင်္ကတတရားမှန်တယ်များတော့ပြည့်စုံမှာပဲတဲ့တဝတ္တမပလုစတိတိမေတ္တာဌာနဝိသတိမပြည့်စုံဘူးဆိုတာမျိုးဘယ်လိုမှလုပ်လို့မရဘူးအဲ့ဒါကြောင့်မို့မြတ်စွာဘုရားပြောတာဟောခဲ့တာဓမ္မတိပါဘိက္ခူဝိရထဓမ္မတရဏဓမ္မကိုအကူချလို့ပြောထားတာဒါအလွန်သေးချင်ရှိရေရှိပုဂ္ဂလကိုတော့အကူလို့ရှိပုဂ္ဂလဆိုရေရှိခန္ဓာမဟုတ်ဘူးဓမ္မကမှရေရှိတကယ်ကတော့လူတွေအကူတာဘာအကူချကြည့်နေအမေအကူမဲ့အဖေအကူဒါကြအမေမရှိတော့ဘူးဖေမရှိတော့ဘူးခလူအာကုန်မယ်ဒီလူအာကုန်မယ်အဲ့ဒီလူကမရှိတော့နောက်ချအဲ့တော့အာကုန်မှုကမှန်ကန်မှုမရှိဘူးမှန်ကန်မှုရှိအောင်ရသော်ပြဟောထားတယ်ဓမ္မကိုအာကုန်ဆိုဒါအလုံးမှန်ကန်တဲ့စကားတစ်ခုဓမ္မအာကုန်မှထာဝရအာကုန်ရဖြစ်နိုင်တယ်တဲ့ဒီဒါကြောင့်ဗုဒ္ဓနဲ့ညဗုဒ္ဓနဲ့ဗုဒ္ဓသာသနာလို့ဆိုတဲ့ဓမ္မဘုရားရဲ့အဆုံးအမဆိုတဲ့ဒီတရားတွေလောကကြီးမှာတည်ရှိနေတဲ့များကာလပတ်လုံးတတဝါတွေအတွက်အချိန်ကြီးကောင်းတယ်လို့သူပြောအချိန်ကြီးကောင်းတယ်အချိန်ကြီးကောင်းနေအတွက်ကြောင့်ဆက်လက်အချိန်ကြီးကောင်းနေဖို့ရအတွက်ဘုန်းကြီးတွေဘာလုပ်အောင်ဓမ္မကိုထိန်ရဒါပဲနော်ဓမ္မကိုထိန်သိမ်းဆောက်ရှောက်အောင်ပဲဓမ္မကိုပြန့်ပွားအောင်လုပ်အောင်ရေရှည်တည်အောင်လုပ်အောင်ဘုရားရဲ့ရောက်လာပဲစေတံဒိဋ္ဌတုဘုရားသာသနာနော်ဘုရားဘုရားရဲ့သာသနာရှိစွာတည်ပါစေဆိုတာတည်အောင်လုပ်လို့လုပ်တယ်ဆန္ဒကိုထုတ်ပေါ်ရုံနဲ့မပြီးသေးဘူးဓမ္မတည်ရှိအောင်ဘာလို့อ่ะတည်ရှိအောင်လုပ်တဲ့နည်းကတော့ပရိယတိသာသနာကိုအပိပန်းထောက်ပြီးတော့ပရိယတ်တိတရားတွေပြန့်ပွားအောင်မျိုးမျိုးစုံနဲ့ချိုးပန်းအထောက်ချင်းပဲဖြစ်တယ်ပေါ့ဒါကြောင့်မို့သုက္ကဝိနည်းသုတ်တံမှာမြတ်စွာဘုရားကဟောထားတာရှိတယ်ဒီဓမ္မတွေလောကကြီးအလယ်ကပျောက်ကွယ်မသွားဘဲနဲ့ရေရှည်တည်တံ့မှုအတွက်အချက်ကြီး၄ချက်အချက်ကြီး၄ချက်အမှန်တမ်းအရေးပါတယ်တဲ့အဲ့ဒီအချက်ကြီးလေးချက်ကိုမေ့ပါထားဖို့သာသနာပြုလို့တဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဒါကိုမေ့ပါထားဖို့အရေးကြီးတယ်ပေါ့ဘုရားမြတ်စွာရဲ့အဆုံးအမသာသနာတော်ကြီးအရှိတည်ထမှုအတွက်ဒီအချက်ကြီးလေးချက်ကိုအဓိကထားပြီးတော့ဆောင်ရွက်ကြမှာဖြစ်တယ်ဒီနေရာမှာဥတည်ပြီးတော့ထားတာတော့ဉာဏ်တန်ခါးတွေကိုဥတည်ပြီးတော့ထားသို့တော်လေအားလုံးနဲ့သက်ဆိုင်တယ်လို့မှတ်ချက်ကြီးလေးချက်ဆိုတာနမတိကပါလေလို့ဆို
มันมันกันนั้นเตียนอยู่ท่าเร่พุทธวสนะยศวิญญาณอสุมะเตียนอะไรกูมันกันนั้นสกลวุ่นีตุ้งชาบีโรมันกันนั้นสกลวุ่นีเนี่ยโน้ตอะไรสุมะเตียนอตีมัตตาจับบุไปไอ้เตียนอยู่มัตตาบุอะซาเปเตียนอยู่บุอะโน้ตอะไรมาเยี่ยชีเดียดูที่เราเจอ ถามว่าดีเด้งอ่ะสาวเด็ดเด้งไหมสาวเด็ดเด้งสุดอ่ะเต็มหมดเลยอาบีถ้ากูเลิกไปแล้วสาวเด็ดเขาเลยสกลวุ่นใดเดียวไม่สนตุกหิดดังตุกดังดังปริยาตุนันดีตุนิเคดีปราบเช่นสนิหิมันกันเนี่ยสกลวุ่นเนี่ยเนี่ยเพราะเราเนี่ยสาวเอะสมมาเตียรีกูแล้วสิ่งการเตียนอยู่จะบูรุษได้ ถ้าบาลูเราธรรมะเปลี่ยนบ้างสองอย่างถ้าตาธนาเรื่องยึดจิตตรงตะคุเบลุตลุ่มมาบาลูว่าตาธนาเราเปลี่ยนตาธนาเราอภัยเจเนติจันเสจเนสุโบราณเตียนมาเนี่ยล้มยังอะไรปีกับตรงตัวนิเกงงามยาทำไมขนาดพ่อชิดตองเลี้ยงเราสิเออชิดตองเลี้ยงเราเนาะมีสวาบยาเยสูมาสกลุ่มสูรีถ้าเรื่องกู มันกันเนี่ยสกลวุ่นเนี่ยนี่เปลี่ยนเลยไม่ต้องเอาเตียนอยู่ใจอะไม่ปูชาจ้าเอ้ยลูกเตียนอยู่ปูชาหนูอะตามนาโรยยิ่งเสียชีวิตที่เจ้าหนูจีมาต่อท้าวกุยดีคุปเชตเดแต่ยังเตียนเจ้าหนูอาเปียชิมยาวได้เดียวแล้วเอ้ยเตียนเนี่ยขามามามาเย็นไม่เชื่อสิว่าไม่ได้มาเยี่ยชิ มันกันเนี่ยสกลวุ่นเนี่ยมันกันเนี่ยได้ไปเนี่ยเตียนปูชาบาปิโลมันกันเนี่ยสกลวุ่นเนี่ยเตียนอารมณ์ตุนิขิตตาตาปราบเยสนาตาอัตโตปิตุนิโยสกลวุ่นได้ไปมันกันเนี่ยสกลวุ่นตุนมุ่งพอบยามะมันกันเนี่ยได้ไปยามะโบมันกันเนี่ยได้ไปไม่ยากไหนลูกชิ้นลอยมาปิโลตัวไหนได้ ถ้าอย่างพยายามหอบปีติกันที่เสียสิสัสมันมันกันงาตีอยู่ปุ๊บชาเลยซาเดนไอจีดีช่องงานนี้เจ้ามีมาปีด้วยไม่ได้มากันก้าวหน้าหรือเปล่าถ้าอากุลเดนี่ดีพอบีโรเป็นเนื้อเลือดกระเด็นกับปริยดีตาดราวอาเปิลลากันเลยจูเซตีจ้ามีมาเนี่ยงานน้ำยาปริยดีซาเดนไอจีดีปอดท้องนี่ เอริปอทอนี่เลยแสดงในจีดีชาวมุลุตีอยู่ก็จะมุเอะอาฮะชิดตัวบิดอทองานนี่ทีเราเรางานงานเนี่ยมาปริยดีเต็นใจเนี่ยปัตเตลล่าเลยปริยดีปิญญาเนี่ยปัตเตลล่ามันงานหาชีดามาชีดคนอยู่กุญแจลุชาเรอันนี้ทำอยู่กุฎันหาชีด ยามานายงานงูมีเยอะนายงานแต่นายงานมันไม่ใช่แต่ช่วงนายงานนี้ส่วนกว่าลูกมีนี่เพี้ยนเลยแต่ช่วงที่เสียดีดีได้กว่ากูมีอภิรมาส่วนกว่าจะรับเสียตัวมีจะช้านายงานช้านายงานนี่มาตุ๊กแดงดาวมาหดีบดีไม่ใช่เราสั่นลังเลือดเราไม่จานอแต่เนี่ยพวกกูเลยแต่มาเลี้ยงตัวแล้วแต่มาเลี้ยงเนี่ยเด็ดแต่ยามาดีกูคนไหนเจ้าไหนบอกลูกสุรา ยามานายงานมาชีเรปริยดีมีชื่อชีเรเสียรอยีเรเต็นจ้าปูชามุเอามาทำชินไหนปริยดีเบิกอ่ะชินีใครบ้ามาปฏิบัติเชื่อเสงอะไรแล้วมาองค์พบยานายมาบอกปริยดีเป็นยามมัดดันลุ่ยเสียพบยานายเตียรีฮันเลยเรามาตัวมาบอกเอลูเรื่องตรงไหนนะบอกเอราจะมุล มันมันกันเต็มหมดสุดเอ็มดามาเยี่ยชีเลยมันกันเนี่ยสกลวุ่นเลยต้องชาบีเต็มบีแล้วสวัสดีอาหารอะไรได้ลีลามาตามนายจับปูด่าเยี่ยชีสมัยปอแล้วมาดีอ่ะเด็กเวรีพอบยาในเรื่องนี้ถ้าตาดนาเกวี้ยจะเอาตะคุบไปปอแล้วดูดีอ่ะเยี่ยชีเลยเช็คกับบารอนส์ที่สาเหตุจังงั้นเอาเต็มบีชาเลย เอออาสุเลยเอออาสุเลยยี่ชีตรงอ่ะ
แต่อุ้งเนี่ยดูสั้นๆยี่ก้าวมุดลงอ่ะเอ้าเนี่ยมันจะมาเยี่ยจีเลยอะกูดีเดินยี่เลยเดินลงเนี่ยลูกเชนสั้นๆยี่ก้าวเดี๋ยวเนี่ยเดี๋ยวเดี๋ยวลูกสุลุยานะหามีรีพี่อ่ะอ๋อตัวสั้นเลยขอดเปล่าเปล่าเดี๋ยวเนี่ยดูเปล่านะหน้าท้องเนี่ยเปล่าสุดละจังเบียร์ละขันยูเรสุดละปกุรีเนี่ยมาแล้วก็ส่งยังลุยยาละกูเอ๊ะเบี้ยวมาเบี้ยวลุยยาวูกูเทน่ากูลงเวสุยนี่ถ้าเจ้ากูเอ็ดออกมาไปบ่ตาตาเราสองช่องนี่จะเรียนต่างอะไรต่างกันมาเลยที่ไหนไม่บ่ตัวสัตว์เบี้ยวลุยสุลุยจำเป็นลุยสมานลุยเรื่องกูร่าเนี่ยทำอยู่เสียไม่ใช่ลุยสุลุยเสียจะซีสองช่องตอนไหนจะซีสองช่องตอนยังธรรมดีได้ยี่ตัวเท่า ทุกข์ให้ยอดตอนไหนเนี่ยป้องถ้าก็ยืนยันว่าเป็นสีพี่หรอกปาราเดียบฉันยืนมันมาเอาเงินในนาบเชื่อใจถ้าเอจีเนี่ยเช็ดคู่เลยที่เท่ามาเท่าเต็มพอบยาทาร์เลยมันมันจะงานเต็มมาเลยเต็มเนี่ยขามาเปลี่ยนลูกสูรุ่ยมาดีส่วนเรื่องอุโมงค์เป็นสารีทไปด่ามาหนีเลยส่วนอาโมกุบ้ามันมันเนี่ยตัวมันมามือสูบีหรอก อันนี้ตันนี่ลูกเชิดมาหมดแล้วโอ้เจ้าแม่เจ้าเด็กเท่าเปล่าเลยค่ะมาเอาเลยเล็กขนาดยาไม่เอาเลยเล็กขนาดยาตีอยู่ตันเนี่ยปกุฎีค่ะมาเอาเลยเล็กขนาดไม่เอาเลยเล็กขนาดเล็กขนาดแบบตัวนั้นเป็นนั้นด้วยสูรุ่ยนี่นี่เปียบยาบีน่าสงสารเลยมาปุ่นเลยเชิดมาโอ้ก็ต้องมีสอบยาเหี้ยน่าเป็นตาดน้ำมาที่ลูกเชิดตัวก็ไปเลยยังฮันซูเกี่ยวกับอะไรด้วยจ้ะ ตุเทียรีสุดเดียวอากูรู้เนี่ยตากระดาษสุดเลยยานามาเทียนาวสงเจริญเลี้ยงชูเลยอะไรทั้งหมดพี่ตัวตัวสังคมเปียตัวลูกศิษย์เนี่ยตาตาเราที่ไกลเด่นนะจ๊ะมึงได้ยี่จีเด่นรู้เปล่าเนาะฮัลโหลตัดยาเช็คกันยี่จีลูกอันเด็ดตัดยาเช็คกันบ้าร้องสักสามเดือนจังงันตัดจวนเนี่ยสามเดือนเสียรอยยี่ สามเดือนจังงันตัดจวนเนี่ยพระพุทธเจ้าเต็มอยู่ทาราเรียนยาจีอากาตาธรรมะนั่นสอบยาเขาเปลี่ยวทาราอากามะเรตุรุติทาราเรียนยาจีธรรมะดระธรรมะอุสาวเนวิญญาณดระวิญิวสาวเนมาดิกาดระมาดิกาอุสาวเนสุรีที่นี่มา ยามาบีก็มาดีกันตราสุเรเทเวกุปลุยยูโรนุยามาบีมาเยอะเทเวยูโกะมาดีกันตราเบิกคู่เบิกคู่นี่ทรมาดีกันสาวท้าเลยอาโกย่าเลยสุเรเทเวยูเลยพอมีเรื่องดีวัวตัวบีละปีนี้เลี้ยงอะไรครับเอริกาปามอคารีอะมาดีกันตราสุราหูตัวเทเวตมีอุปโภค จะหาบ่ได้อาชีพเยอะเลยแต่ในงานนั้นในงานนั้นขายไม่ถูกตามเยอะเลยสิเด้อเนาะตัวเบลูได้แต่ยูโรสุวิญญาณดาราเรามาคนอ่ะไปคุยกันนี่ป้าตัวอีกบ่มาดีกันดาราสุราบารอสุรุษย์อภิรมามาดีกันที่กันมาดีกันทุกันมาดีกันตัวดันดีกันมาดีกันสับอภิรมามาสิเด้อเลยเอริมาดีกันอภิรมาอุยยนเนี่ยตัวยูซ่าเอริลูกเอตัวยงชิด ธรรมดาละตัวดังสาวเนี่ยวิญญาณดาราวิญิวสาวท้าเลยมาดีกาดาราสระอภิรมัยมาดีกาหูสาวท้าเลยที่รู้ยังไงแต่เราเนี่ยมาพิมพ์มาสรุปเลยที่เป็นเนี่ยก็เลยนี่ราชีบอกเพียงพอมีเรื่องต้นต่อเลยสระยังไงบีดอ่ะสุนิสสมัยไม่เกิดสารีจะช่วยเกิดสารีอะไรราชีบอก ไปหาเว็บพี่เนาะแล้วสอบยาเยสรุปเองสิครับผู้ใดเตรียมมาเรื่องผู้ใดอาจจะอยากทำจ้าเลยตัวบ่ตีสีน้าเลยทำจ้าเลยตัวนี้ก็สีเด็ดสัตว์ปีเด็ดปกุยดีฮะมาแล้วแต่เกี่ยวกับตัวต่างๆประหลาดวาสันดีแต่เลือดจะสานเนี่ยแล้วสอบยาเยเตรียมมาเนี่ยว่า ตัวว่าเต็มใจอะไม่สับปีโป้ชา แล้ว
Dika yechira, sadenane sacha. Timachetu, apse pire nene, peyadi tadana arida adema. Tija satendan, tija sacha dan so. Tote yabyala. Tujare yechinshi sacha seari potola. Mumi pire nene launida. Emdama yechire tulupio amapo, no? ก็สอบยาหัวทาได้เอมตะมะอี้ปาได้อลุทุกข์โดดๆรวยลงอะไรดิเด้งมาตาวันอยู่นี่จ้าได้ตะกายี้นี่แหละวันตาเสียโดดนี่อยู่ได้เลยคุ้มเสียโดตาธนาโหอาเปิ่เมสุรุษิปริยัติตาธนาโหอาเปิ่ยะเมปริยัติสาติไล่ติโหอาเปิ่ยะโทสาติไล่ติมาสาปิตินจาณีจาได้สัตว์ปุจฉะณีได้เสียรอยี้นี่อาเปิ่ยะเมติอยู่นี่จ้าได้ปกุริโหอาเปิ่ยะ ที่เราสรุปแล้วเราเลยรู้สึกว่าเสาเนี่ยเตะตัวเราไปยากรู้เลยเสาเนี่ยเตะเสาแบบประมาณเว้ยลุงเนี่ยมาเตะลุยอะไรลุงเนี่ยเตะลุยอะไรสักแล้วสิ่งการปูชาตัวมาอย่างนั้นอันนี้ว่าส่วนประการคิดการเจ้าสารีรู้พัฒน์ได้หรือไม่พัฒน์ได้หรอกน้าไปจ้ะเสาเตะตัวมาละน้าสารมาปุ๊บว่ามาพัฒน์ได้เสาเอาดีหรือเปล่าตัวมา เป็นเนี่ยปุ๊กุไม่ใช่รู้สึกเปล่าก็มาไม่ได้ที่แต่ช่วงนั้นเนี่ยมันสาวดูสิเด็ดเต้นนั่นดูไม่ใช่เปล่าก็มีนั่นส่วนใหญ่แล้วแต่เดี๋ยวไม่ใช่หรอกเลยแต่เดี๋ยวไม่ใช่อ่ะอะไรเช่นอะไรมันทำให้ยิ่งจีดังก็เนาะเออเออแล้วดูเต็มไปเนี่ยปุ๊กุไม่ใช่รู้สึกแบบเช่นตอนนั้นเลยใช่ไหมนั่นส่วนใหญ่หัวใจเราเสีย เด็ดนั้นเอเซน่าเลยสัตว์ปุ๊กุยี่ริมชีโร่หูสุดเลยน้าบ้านมาป้าเจ้าเซน่าบุลกาตุ๊ดนั่นตาแล้วสรุปยังพอได้เดียร์มาเลยฮะอันนี้เปียตัวนี้มชีโร่เต็มไปหมดปุ๊กุมชีโร่สุดอันนี้เปียตัวละที่เป็นเด็กเป็นฮะอันนี้เปียแต่ส่วนตัวไปเลยอันนี้มันได้ไหนเนาะอ่ะใครเข้ามาช่วยไหนเนาะอ่ะป่วยมาลาไหนเนาะอ่ะดีมันดีไหนเนาะ เว้นที่มาแล้วก็จะน้องถ้าเป็นป้าบุ๋มแค่เป็นอุลาแค่ตัวนี่เราสรุปแล้วเนาะมีเปียตัวเออมีไม่เปียอ่ะซาจับบุกุรีเสร็จทรงงานเนี่ยอ่ะอาบีบุไม่ได้มายี่จีเดียวถ้าหากเด็กตาดนาด้วยยี่จีเอกิสาเด็กครูสุดาจำไม่กิสาเรียเดี๋ยวเรายี่จีอ่ะยี่จีเดียดาเออ ธรรมะเราเทนได้เนี่ยค่ะมาปกุเนี่ยสัตว์ปีมาเทนได้เลยยังไหมธรรมะธรรมะยี่เทนลงยาวเจ้าหญิงเรียบร้อยเผยเศร้าเศร้าเสรีกระทู้ยี่เรียบร้อยจีราเวเตเต้ที่เป็นปากิสถานนั่งมาผู้เสรีกระทู้เรียบไม่ใช่ดังมาหมดอ่ะใช่ดังชาวบ้านเราเรียบไม่ใช่ดังมาหมดอ่ะใช่อัฟกานิสถานมาตลอดมาเมื่อวันจีมาเร่ผู้ใดอยู่ดูยี่พิเศษขนาดเนี่ย แล้วยูดูดูจะยังจะมาบอกเตียไปจานนี้เนี่ยดูเรื่องนั่งลงมาเลยมาเตียไม่ใช่หรอไม่ใช่หรอผู้ช่วยตาตาหน้าก็เลยขอหน้าไปอันนี้ยังไงก็ต้องจีบก็รับบุตรสาวชีจีไปถ้าเราดูเรื่องยังไงนั่งลงเนี่ยมาเตียสิดีนะไม่ใช่หรอที่เราคิดต่อแล้วเตียสุดาพันนี่ลูกดูไม่เวทเตีย ดูไม่เวทเลยว่าดูไม่เวทเลยจ้าบลูเตมเลยเช้าด้วยกูเต็มไปทุเรศอะไรกันทุเรศตู้ด้วยกูเสร็จเต็มไปนี่บ้ากันตาดมีกูเต็มเนี่ยตาดมีกันนุตุตาดมีกูเต็มไหมตู้ตาดมีกันเด็กขาตู้ตาดมีกูเต็มไหมที่โลกเลสิงคันตัว generation to generation มิวสิตติดคู่กันเลยมิวสิตติดคู่เลสิงคันตัวอาเมฮามิโอลูเนเลสิงคันอาเมอยากเช็ดพ่อบ้าตาตาดนาสัวเอรุลูเนเลสิงคัน พระเจ้าพระนิรันดร์จีนี่สาวทายไปไม่รู้แต่ยังกวยตัวลูกเสียงทารียังกวยตัวมาไปเอ็งได้ยังบุที่มันยังสอบยาข้อทายนะซาจ้าโอ้ดูการสีเดซาจ้าปีเด็กปกุริกาแต่ลีดซามยังสอบยาที่อาร์โอริกุเลสิงคันเต็งจ้าปูชาปีอเมริกมาเป็นผู้ส่วนมีเจ้าตัวไหมเป็นผู้สมะ อันนี้หามาเปียเพนเนสเลชินตันนี่มาพิเดลุอ๋อสาชาวุตาวันตะคูยาสอบยาตัดที่ยาอันนี้เนี่ยเทท่า
มันเอาสรุปหาเนี่ยบาเปียวเลยสุดถ้าจ้ารอปฏิปฏิเช่นเส้นเนี่ยปัตตะปริยติลงล็อกตัววิธานะตาลนาสิทธิธรรมุด้วยอคุบย่อเรื่อยเช่นเนี่ยลงล็อกต้องเจ็ดดูมาตายอ่ะไหมนามติกาบารุสิมันกันเนี่ยสิ่งเหล่านี้เนี่ยมันกังงามยศวิญญาณสมาริกุติยุชายอ่ะไหมถ้างั้นจะคุณนามติกา อามาทอบยาเพียงเส้นเนี่ยขามาเปลือยลูสุลูเรียนปุกุตลีเรซาลักษณะในเนี่ยปุกุเพียงอ๋อนอกจากที่ว่าเช่นกันสัตว์ปีเดียปุกุเรียกตลีเรซาพยายามดูอัตยาเราเรียนกุลักษณะการเต็มใจปุกุดูอันเดียมันเดินลูสุยมีเจ็ดตัวไหมเต็มในมาดังเนี่ยมีสัตว์ปีก็ฉันตันทว่าใจในเนี่ยลูกฮอริเช็ดตัวเนี่ยปริยดีตาดนา อันเดียบางลูกพี่ยายส่งมาเรื่องโลกามาดีทั้งหมดเลยที่เช็ดต้องเยอะไม่ใช่ไม่ใช่เด็กเช็ดเด็กนี่เนี่ยยาสอบยาพอจะทำอะไรที่ต้องดำมาเนาะแต่ชาติเราดันนี่มาหัวทลายเลยสิเด็กบอกแต่ที่ต้องดำยาแต่เรื่องมันจะมาเยี่ยชีเด็กเช็ดเด็กจีเวียนยาสอบยาหัวเราสอบเช็ดตะคุนั่นมันเลี้ยเช็ดจ้ารู้ป่าวเปล่ารู้สอบถ้าก็ กูจินเดียรีเนี่ยปัตตะลาเอรุลูซาเบตจวนลาเร่ตาดมาข้องสองกูสองเนี่ยเสียรอจีรีกันเดียร์มาจินเซนเนี่ยปัตตะปีวะปีสิลาลาบะปอมยาเยรุทารีกูเลี้ยมไปยาลาลาบะยาชีเยรุเยม มันเลี้ยงมาสิซาจ้าเสียรอยเดียร์นั่งจิ้งจกเจ้าเนี่ยสุนทรเป็นไล่ผู้สาวเปียมาสโลสวาเร่มันเลี้ยงมาสิเดียร์สุนทรเป็นซาจ้าจีเนี่ยรวยมาเลี้ยงลูกเสียงซาจ้าจีสาวเปียมาสโลสุนไล่จ้าบาฮงลิกาปีสิริปอมยาวุฒิเลิกบุตรดีกิสาเร่เพื่อทาร์ตการว่าจิ้งจูเจนจิ้งจูไม่จิ้งจูเจนเนบิเซ คือจริงๆรู้ไม่รู้จริงๆก็ว่ากูสงสารสามัยสุดเลยสิจันเนี่ยนี่แหละเอ้ยมาดารีโลกดีท่าเด่นเนี่ยแต่การกมาเรียกมาพิเศษเต็มหัวพิเศษสีก็รู้มาพิเศษเต็มหัวจริงๆแล้วเลยเว้ยจริงๆแล้วก็ปูกาวนะมาจริงๆแล้วเลยสิพิเศษรู้พิเศษเต็มหัวเนาะสาชาไม่เสียรอยยี่จังตัวปูหัวบาบิลูเอ็งเปลี่ยนไปแล้วเชิงเชิงใครมาเลย ซาเดียดาวซาเจ้าหน้าปูเลยกันเลยพี่เอ๋ผมไม่จริงเนี่ยเชิงผมไม่รู้ยาวแต่เนี่ยการเรื่องมาเรื่องตรีท้าวตัวเรื่องนี้สุดเลยเนี่ยมาเลยซาวารีพิเศษสุดกิสามีมาพิเศษยาวเนาะน่าตาทะลิกากูจริงๆแล้วเนี่ยประเดี๋ยวเราปอบอยอยมาหอบสิกันสุดสุดปอ จริงๆใจจริงๆไล่หน้าจ้าโอเคมันนี่โอเคมันนี่นี่คือดาจูราเชื่อเรื่องเจ้าเกิดตัวไหนเนี่ยคุณต้องพิจารณาดาพิเศษไหนเนี่ยนิวรณาเดียร์เนี่ยปัตตะลาลุชินลงว่าเงี้ยก็มุ่งไม่ใช่ไอเดียร์เนี่ยปัตตะบีร์ลงว่าอุจามาเปย์ลุชุไปเนาะบางวิวิกิบุตรเป็นกามา แต่เรื่องนี้ลุกขึ้นไงนี่เรื่องนี้มาชีวะของสองบัตรสมุทรอะไรก็เราเชื่อว่าคำว่าเดียร์มาตัวเตยเด็ดตาอุศรวิริยะอารวดีชูบันเนี่ยที่พักกันบาดเจ็บชูบันนั่นรู้อัปปัตตาปัตติยาอดีญานเนี่ย แล้วดิไม่ดีอะไรเลยอะไรดิอ่อนลงนะอัปปัตตะไม่เอาดีเลยเส้นยาวลงแล้วกูไม่เอาดีเลยเส้นมันเลยกูเด็ดดีจีเลยนี่กูไม่เอาดีเลยเส้นยาวเส้นนี้ยาวจังดีเลยเท่ากูรู้เรื่องเช่นนี้ดีตอนเด็กวันพี่อ่อนลงไหมตอนเด็กวันพี่เองแต่กระทั่งพี่อ่อนลงไหมอ๋ออัปปัตตะกูรู้เรื่องอ่ะแต่ตอนเด็กวันหาตู้ไม่เอาดีเลยหาไปไม่เอาดีอย่างอ่อนลงไหมอ๋อดีเลยเช่นเส้นเด็กคู่นี้ แต่เมื่อกี้ไม่สนุกเลยนะซาบิจังอันนี้ปัตติบิโรที่สาอุมาจีบูเดบูส่วนจีเม่เนาะ
Tidak, jangan melila, debu saya lila masih. Tanah apa dah dapat dia? Jusa muka. Tiada jusa atau muka. Anak di kita tak di kemana? Adiknya ni meyak diri. Adiknya diri meyak yang jauh, meyak diri yang lupa. Ada si kita tak, ada si kriya. Kudip macam dia ni, kudip si orang lupa. Jusa ni, elu jusa ni kan? Sehingga lembir siaro jiru naga jangan ni, singa ni sura, tomo lunga ni, tegarang mari, alau sura. Tidak cinti ni dah mahupu, pada lembir orang sura cinti. Cinti ni kan mahapian, tuju aja. Tadi miri kalau miba cinti, miba balau, aku ri balau, si. Cibir itu tuju deh, aja light laut deh. Mereka serah yang tarmiya le serah tak. Makanya aje ni bi, makanya aje ni ya tuan. Kau ni aje ni bi mah, ah tu mereka, perasa mukulah mah efusoh, dua le perasa mukulah mah efusoh. Pisi mah senada, naulu deka, dekhan luke dek. Kau mibari laut deh, laut deh, light laut lah. Tengok siapa. Siapa orang yang lode lode itu biri lah, lain lode lah. Tujuan lude di lode kau. Tuh ni ni dah lain lode lah. Eri kau ni sanamunari upiago biji de. Masa dia ada yang koram ya. Tiada tanama kili tari kau ni bermelu. Sanamunapiara ni ni. Tua jauh ni mana ni biri. Songkan sahpiara tari. Tahu bahaya dong so. Tujuan lude di. Nalun nalari itu. Sambian lo piyata. Piyani ne dore ni siya bhalo male. Kili ta kongi be. Kili taari alam kongi. Bhaama. Ki kili taari ha nao chom piyana mahma bhauta. Mahut to lebe. Tama budu zin buaga chinne. Chinchan niiri thapi yo chin piyata. Pabhyalo deitha nukate. Pisima sanata deitha nukate. Pisima. Nalur itu, itu you aja bu. Tapi coba sahaja, lalu sonya apa sih? Dah lewe ye ciri, di adanya ada gaya ni le, pesi masana dah, dahitah nugete. Sega duri ga lupa dah. Pada tahun ane pada bi di lo lawa ane sun lupa. Erle lupa dah rau, nau muse te dia lain lupa. Ha, di lo lain lupa. Aku sura. No, kena yang ane matai ni lo. Di sini usaha di tangan ada. Permaisuri di tangan ada, permaisuri obatan juga sah. Lupa tuan, hana luri lain lupa kunci. Ni bau dia hari hari orang lain lupa ni cak. Kau ni luri lain lupa ni dah ni. Erah, tehan luki ti lo kor. Tehan, tu lo tehan le, lete, anu gede. Eri naga ni light ha, ha, ye ciso ngapo, ha, ye ciso. Tengah tu, ni sahaja kan. Pulai dia ada mari, makui piabo, tu, di cecil leje, ye bare, dah mac pibi sone, priya dia, pedi pedi dia, pibi sone do, di tau dah mac, di tu biro, hajar dah le, ni boda ni, boda tadana. Laka ma tisi ni dhamya kalabhano. Tadwari dwe chini kao ne. Chini kao yin chanda dhukhari ya me. Kao niu chanda ri pshipuasi me. Soma ovarari laina chanda unyim chen kao niu chanda ri ya nai ne. Dajahu puraye soma diari tisi a. Pyanpua a. Purabhata guanyai. Chosa atho jaya ma pshite sura. Kosi kosi dhuva jaya apira. Di dalam itu, mada naib biri kahar sabi. Nyabudan ni, thora tadana. Nyabudan ni, thora tadana. Loga mah tisin ni je, apa? Josiwa mianai ni, nyabudan masih rolengkaza. Nyabudan ya semua tadana tichon tuan ah, tichon ni ya si ni ah. Dua tu, sahaja macam apa dia lu, kuzi kuzi tu baca biro. Tadana yu longan chuban atok nanya pasi kumdari. Amin.
เมตตาปุเมตตันตวามยาสวาเมยังกวาชังกาจาวาสีตันตวามยาสวาเมยังกวาชังกาจาวาสีเมตตาอิจังทุกข์ฉัน เนียนยันยะวาสิเนียนยันยะวาสิเมตตาอิจังทุกข์ฉันเนียนยันยะวาสิตัสสิจัมมาตัสสิจัมมาสิจัมมาโยยะสันดะเปวาสิโยยะสันดะเปวาสิตัสสิจัมมา สิจฉันนาสิจฉันนาโยยะสันดะเปวาสิโยยะสันดะเปวาสิโคนันตะทุกขะติงกะสะมิตตะปุญญีตุติงกะมะมโนตระทิตะวิตังปะวายันตุทุกขันตะกะมิตตะปุญญีตุติงกะมะสุปังตุอะมิตตะดาหุยองยูปะเวงุยละเมนิยองยินเสยยงบังโซยะเจญะ ตาเวนังจึงแม้อุตตังโลสงยาสวาตัตวะรุอิมโนตระติเมียนๆผู้ซึ่งเอจิลินติเยซินติเต็นเซนะลุดิหุโดเยอัญญีอะตวยไนทุกขะเป็นอาการสินทาวระอิญญะจิตาตายาปวนลังฉันนาทุกขะดิหุโดกุมุตระจาบันโนติโพลันดาวันตาชวนอยู่วงลุลีเยจินุเวจงผู้ปัญญะกุณีภิเว ตุกันนะอะลีอ๋อลีเตยอเสตินเปญปิติรีหุโดยะนันโนติปะวายันตุกังสวัมมะติจัยไลวินิจะมาสิกงตะติ